동쪽에서 바라보면 여섯개로 보이고 서쪽에서 쳐다보면 다섯개로 보이는 오륙동 돌고 돌며 아래치는 내가 바로 내가 바로 기장칼맥이다 사랑 따윈 누가 뭐라도 믿지 않는다 이별 따윈 상관없다 떠나던 말든 어차피 사람이란 왔다간 파도처럼 가버리면 그만인 거야 오늘은 해완에서 사랑을 하고 내일은 연도에서 이별을 하고 또다시 낮전망의 밤을 보신다 내가 바로 기장칼맥이다